హాయ్, గుడ్ మార్నింగ్ టు ఎవ్రీబడి. స్వీట్ షాప్కి వెళ్తే కొన్ని రకాల స్వీట్స్ తలతల మెరుస్తుంటాయి. దగ్గరికి వెళ్ళి చూస్తే ఆ స్వీట్స్ పైన సిల్వర్ కోటింగ్ ఉంటుంది. ఈ స్వీట్స్ తినడం వల్ల మెమరీ తగ్గుతుంది, ఐక్యూ తగ్గుతుంది. దీనికి సైంటిఫిక్ ఎవిడెన్స్ ఉందా? ఈ వీడియోలో తెలుసుకుందాం. ఎక్కువగా మాట్లాడేవాళ్ళు పొలిటీషియన్స్, స్పీకర్స్, సింగర్స్, టీచర్స్, ఫాస్టర్స్. సిల్వర్ కోటింగ్ ఉన్న స్వీట్స్ తినడం వల్ల వీళ్ళకి స్వరం పూర్తిగా పోతుంది, అనగా మాట రాదు. అది ఎలాగో ఈ వీడియోలో చూద్దాం. స్వచ్ఛమైన వెండిను లేదా ప్యూర్ సిల్వర్ను ఆల్కహాల్లో కరిగించి పొటెన్షియల్గా మార్చి హోమియోపతి మెడిసిన్ తయారు చేస్తారు. దీని పేరు ఆర్జెంటమ్ మెటాలికం. హోమియోపతి మెడిసిన్ రూపంలో ఉన్న ఈ ప్యూర్ సిల్వర్ మనిషి ఆరోగ్యంపై ఏ విధమైన ప్రభావం చూపుతుందో తెలుసుకోవడానికి ఏ వ్యాధులు లేని, అనగా పూర్తి ఆరోగ్యంతో ఉన్న స్త్రీ మరియు పురుషులను ఎంపిక చేసి ఈ మందును ప్రతిరోజు ఇస్తారు. ఈ ఎక్స్పెరిమెంట్ ఎక్స్పీరియన్స్డ్ డాక్టర్ల పర్యవేక్షణలో జరుగుతుంది. ఈ ఎక్స్పెరిమెంట్ పూర్తి కావడానికి నెలలు పట్టవచ్చు లేదా సంవత్సరాలు పట్టవచ్చు. ఈ ఎక్స్పెరిమెంట్ పూర్తయిన తర్వాత హోమియోపతి మెడిసిన్ రూపంలో ప్యూర్ సిల్వర్ తీసుకున్న ఈ హెల్తీ హ్యూమన్ బీయింగ్స్ లో డెవలప్ అయిన లక్షణాలు ఏమిటంటే జ్ఞాపశక్తి తగ్గడం, తెలివితేటలు క్షీణించడం, డయాబెటిస్ రావడం, కీలవాతం రావడం, హిస్టీరియా రావడం, కార్టిలేజ్ సమస్యలు తలెత్తడం, ఊపిరితిత్తుల సమస్యలు, గొంతు సమస్యలు రావడం. ఈ వ్యాధుల లక్షణాలను హోమియోపతిక్ మెడిసిన్ ఆర్జెంటమ్ మెటాలికం యొక్క లక్షణాలుగా పేర్కొంటారు. ఈ లక్షణాల గురించి ఇప్పుడు వివరంగా తెలుసుకుందాం. ఆర్జెంటమ్ మెటాలికం యొక్క లక్షణాలు ఏమిటంటే మెమరీ తగ్గడం, తెలివితేటలు క్షీణించడం. ఉదాహరణకు డాక్టర్లు, ఇంజనీర్లు, లాయర్లు, టీచర్లు వాళ్ళ ప్రొఫెషన్లో వాళ్ళకి మంచి అనుభవం ఉంటుంది, ఎన్నో తెలివితేటలు ఉంటాయి. కానీ గ్రాడ్యువల్గా వాళ్ళు వాళ్ళ సబ్జెక్ట్ మర్చిపోయి తెలివి తక్కువ వాళ్ళుగా మారుతారు. అనగా డాక్టర్లు వ్యాధి ఏమిటో కనిపెట్టలేరు, ట్రీట్మెంట్ మర్చిపోతారు, ఆపరేషన్ చేయలేరు. లాయర్లు కోర్టులో కేసులను వాదించలేరు. టీచర్స్ సబ్జెక్ట్స్ చెప్పేటప్పుడు లెసన్స్ గుర్తుకురావు. ఇంజనీర్లు బిల్డింగ్ ప్లాన్ను తయారు చేయలేరు. ఎక్కువగా మాట్లాడేవాళ్ళు లేదా గట్టిగా అరిచేవాళ్ళు, అనగా టీచర్స్, సింగర్స్, స్పీకర్స్, పొలిటీషియన్స్, తోపుడు బళ్ళు వ్యాపారం చేసుకునే వాళ్ళు, వీళ్ళకి గొంతు బొంగురుగా ఉండను, గొంతు నొప్పిగా ఉండను, కొన్నిసార్లు స్వరం పూర్తిగా పోవును, అనగా మాట రాదు. దీనినే లారింజైటిస్ అంటారు. ఎక్కువగా మాట్లాడే వాళ్ళలో లేదా గట్టిగా అరిచే వాళ్ళలో వచ్చు లారింజైటిస్ కు హోమియోపతి మందులు ఆర్నిక మరియు ఆర్జెంటమ్ మెటాలికం. లారింజైటిస్ విషయంలో ఆర్నిక మరియు ఆర్జెంటమ్ మెటాలికంకు తేడా ఏమిటంటే గట్టిగా మాట్లాడే వాళ్ళలో లేదా ఎక్కువగా మాట్లాడే వాళ్ళలో గొంతు బొంగురు పోవును, గొంతు నొప్పిగా ఉండను, కొన్నిసార్లు స్వరం పూర్తిగా పోవును, అనగా మాట రాదు. ఈ లక్షణాలు ఉన్నప్పుడు ఆర్నిక వాడతారు. ఈ లక్షణాలతో పాటు కాండ్రించేటప్పుడు గ్రే కలర్లో కఫం పడితే ఆర్జెంటమ్ మెటాలికం వాడతారు. కీలవాతం అంటే జాయింట్ వద్ద నొప్పి మరియు వాపు ఉంటుంది. బ్లడ్ టెస్ట్ చేస్తే ఆర్ఏ ఫ్యాక్టర్ మరియు సిఆర్పి పాజిటివ్ వస్తుంది. హిస్టరికల్ రొమాటిజం అంటే జాయింట్ వద్ద నొప్పి ఉండదు, వాపు ఉండదు. బ్లడ్ టెస్ట్ చేస్తే ఆర్ఏ ఫ్యాక్టర్ మరియు సిఆర్పి నెగిటివ్ వస్తుంది. సైకలాజికల్గా జాయింట్ వద్ద నొప్పి మరియు వాపు ఉంటుంది. వాస్తవంగా ఆ జాయింట్ వద్ద నొప్పి మరియు వాపు ఉండదు. బ్లడ్ టెస్ట్ చేస్తే ఆర్ఏ ఫ్యాక్టర్ మరియు సిఆర్పి నెగిటివ్ వస్తుంది. ఈ పేషెంట్కు హోమియోపతి మందు ఆర్జెంటమ్ మెటాలికం వాడాలి. ఈ మందు వాడితే సైకలాజికల్గా ఈ పేషెంట్కు నొప్పి మరియు వాపు తగ్గిపోతుంది. డయాబెటిస్ శాశ్వతంగా పోదని చాలా మందికి తెలుసు, కానీ హోమియోపతి వైద్యంలో డయాబెటిస్ శాశ్వతంగా పోవును. దీనికి ఉదాహరణ ఆర్జెంటమ్ మెటాలికం. డయాబెటిస్ ఉన్న వాళ్ళకు యాంకిల్ స్వెల్లింగ్ ఉంటే ఆర్జెంటమ్ మెటాలికం వాడతారు. ఈ మందుతో డయాబెటిస్ పూర్తిగా తగ్గును మరియు యాంకిల్ స్వెల్లింగ్ కూడా పూర్తిగా తగ్గును. ఆర్జెంటమ్ మెటాలికం కార్టిలేజెస్ మీద బాగా పనిచేయను. కార్టిలేజెస్ అంటే జాయింట్ వద్ద ఎముక కలుస్తుంది. ఎముక రాసుకోకుండా ఎముకల పైభాగంలో
ప్రొటెక్టివ్ లేయర్గా కార్టిలేజెస్ ఉంటాయి. ఈ కార్టిలేజెస్ వలన ఎముక్కు డ్యామేజ్ జరగకుండా ఉంటుంది. సాధారణంగా వయసు పెరుగుతున్న కొద్దీ కార్టిలేజెస్ అరుగుతాయి. కానీ వెయిట్లు ఎత్తే వాళ్ళకు మరియు వెయిట్లు మోసే వాళ్ళకు జాయింట్స్ వద్ద కార్టిలేజెస్ హార్డ్ అవుతాయి మరియు థిక్ అవుతాయి. ఆర్జెంట్ మెటాలికం అరిగిపోయిన కార్టిలేజెస్ మీద పనిచేయదు. హార్డ్గా మరియు థిక్గా మారిన కార్టిలేజెస్ మీద ఆర్జెంట్ మెటాలికం పనిచేయదు. ఉదాహరణకు ఎక్స్రే రిపోర్ట్లో మోకాలు కార్టిలేజు హార్డ్ మరియు థిక్నెస్ అని రిపోర్ట్ వచ్చి మోకాలు నొప్పులు నడిస్తే తగ్గినప్పుడు ఆర్జెంట్ మెటాలికం వాడాలి. ఈ మందు వాడినప్పుడు మోకాల కార్టిలేజ్ థిక్నెస్ మరియు హార్డ్నెస్ తగ్గును. ఆర్జెంట్ మెటాలికం దగ్గు మీద బాగా పనిచేయదు. నవ్వినప్పుడు దగ్గు ఎక్కువగా ఉండి, పడుకున్నప్పుడు దగ్గు తక్కువగా ఉండి, గ్రే కలర్లో కఫం పడినప్పుడు ఆర్జెంట్ మెటాలికం వాడతారు.